비가 세 번째 새벽종을 삼키던 날, 내 이름을 부르는 소리가 물 위로 떠올랐다. 장마가 한창인 하동의 여름, 섬진강은 밤마다 한 치씩 높아졌다. 강물은 논두렁을 핥고 다듬이돌을 숨기고 기와 지붕에 탁탁 부딪히는 빗방울 소리는 종일북처럼 울렸다. 내 이름은 은하. 오늘은 내가 신부가 되는 날이었어야 했다. 소매는 조금 더 여밈을 세워라. 젖으면 무거워진다. 어머니가 내 치마폭을 잡아 올리며 속삭였다. 비에 젖지 않도록 마루 아래에 얇은 대나무 발을 깔고 하얀 속꽃 위로 하늘빛 저고리를 맞췄다. 초록빛 곁고름이 물안개처럼 흔들렸다. 창문을 스치고 간 바람엔 삶은 엿기름 냄새와 젖은 나무 냄새가 섞여 있었다. 마당의 감나무 잎이 빗물에 뒤집히며 반짝일 때마다 내 심장도 짧게 뒤집혔다. 준호는 강가에서 자란 사람답게 손등에 어두운 햇살을 품은 사내였다. 그는 늘 물길을 잃고 떠내려온 것들, 나무 조각과 사금팔이, 잃어버린 쪽배를 제자리처럼 돌아가게 만들었다. 비가 그치면 다 제자리로 돌아가. 그는 자주 그렇게 말했다. 하지만 오늘 모든 건 제자리를 잃고 있었다. 마을의 장정들이 흰 상투에 상의만 걸치고 대청마루에 모였다. 어른들은 빗길을 헤치며 잔을 돌렸고 아이들은 고무신에 비를 담아 뛰었다. 패백, 상은 끝내 마루를 벗어나지 못했다. 해가 떠도 보이지 않는 낮, 삼신할미에게 올릴 술잔 위로 비가 떨어져 작은 호수 같은 자국을 만들었다. 이 비는 그냥 비가 아니야. 준호의 어머니 병숙이 낮게 말했다. 그녀의 목소리는 장마비보다 얇았지만 어쩐지 더 차가웠다. 어머님, 장마철이면 늘 내가 말끝을 잇기도 전에 병숙의 시선이 내 고름을 향해 빗나갔다. 물은 약속을 기억하지? 사람보다 더 잘. 마당 끝 대문 기둥에 걸린 붉은 실뭉치가 바람에 헝클어졌다. 병숙은 그 붉은 실을 곧게 펴며 낮게 푸념했다. 예전에 우리 마을은 섬진강께 큰 약속을 했지. 나는 몰랐다. 아니, 제대로 들은 적이 없었다. 강과 사람의 약속이라니. 나는 그것을 예시하기쯤으로만 여겨왔다. 이만섭 어르신이 오셨어. 누군가 외쳤다. 준호의 아버지이자 마을의 좌상, 이만섭은 늘 조용한 사람이었다. 하지만 오늘 그의 어깨는 비에 젖은 억새처럼 무거워 보였다. 오늘 절차는 미룬다. 그 한마디에 마루가 잠깐 흔들렸다. 사람들의 눈길이 나를 스쳤다. 미룬다니요? 준호가 먼저 물었다. 강이 다리를 삼켰다. 이만섭이 했다. 신랑 들러리 셋이 막아섰지만 물이 이겼다. 준호의 입술이 굳었다. 나는 그 말 속에서 이겼다. 라는 단어만 들렸다. 물이 사람을 이겼다는 사실, 그 문장이 갑자기 런닝구두처럼 내 가슴 위를 걸어갔다. 내일 해가 나면 하면 되지 않소. 타작마당에 늘 앉아있던 김 노인이 중얼거렸다. 그러자 병숙이 조용히 고개를 저었다. 해가 안 나면? 그녀는 벽장 위 태사표처럼 묵직했다. 그때 멀리서 북소리가 들렸다. 비를 둘러싼 둔중한 북, 가끔 장례나 큰굿대나 들리던 소리였다. 마을 위쪽, 지리산으로 오르는 산길로 만신 양금 할매가 사는 옴집이 있었다. 그 집에서 나는 북과 방울과 숨이 뒤섞인 소리가 가끔 내려오곤 했다. 할매가 치러? 누군가 물었다. 살풀이가 아니면 불러들이는 거겠지. 다른 누군가 답했다. 준호는 내 옆에 조용히 섰다. 비 냄새와 젖은 소금 냄새로 가득한 그의 어깨. 그는 내 손을 짧게 잡았다 놓았다. 은하야, 겁내지 마. 내일이면. 말끝이 물에 다 사라졌다. 내일이면 이라는 약속은 빗속에서 자주 부서졌다. 오후가 깊어질수록 마을 사람들의 말은 더 오래된 이야기를 꺼내기 시작했다. 누군가는 다리 아래 누워 울었다는 여자아이 이야기. 누군가는 강가에서 수수씨를 씹던 물새가 갑자기 사람 목소리로 울었다는 이야기. 이야기는 비처럼 쏟아졌고 나는 내 이름을 그 속에서 주워 담았다.
은하, 너 알아? 친구 연주가 내 귀에 바싹 붙어 물었다. 그녀는 언제나 반쯤 장난기, 반쯤 동정으로 나를 바라보곤 했었는데 오늘은 어쩐지 그 반들이 어긋나 있었다. 뭘? 양금 할매가 말했어. 물에는 때가 있고 그 때가 오면 누군가가 이름을 내어줘야 한다고. 이름을? 연주는 비 쏟아지는 처마를 한 손바닥으로 막으며 낮게 웃었다. 물은 이름을 먹고 흘러. 그 말이 내 혀끝에 오래 남았다. 물은 이름을 먹는다니. 나는 문득 유년의 한 장면을 떠올렸다. 강가에서 넘어져 발목까지 푹 젖던 날, 바닥 모래가 내 발가락 사이로 스며들며 사라지던 느낌. 그때 나는 확실히 누군가의 이름을 들었던 것만 같았다. 아주 오래된 부름, 아주 낮은 젖은 목소리. 해질녘이 되어도 비는 그치지 않았다. 사람들은 각자 집으로 흩어졌고 마당의 빈 자리에는 젖은 쌀집 냄새만 남았다. 준호는 아버지를 따라 다리 상태를 보러 간다고 했다. 나는 혼자 대청에 남아 젖은 고름을 풀었다 다시 묶었다. 그때였다. 덕, 탁, 탁. 종각에서 쇠가 맞부딪히는 소리가 들렸다. 아무도 줄을 잡아 당기지 않았는데도 종이 비 사이로 짧게 울었다. 누가 장난을 치나 싶어 고개를 들었다가 내 숨이 걸려 넘어졌다. 종각 밑 물안개 속에 흰 무명 옷자락이 펄럭였다. 날개처럼 얇은 천, 누구의 것인지 분간할 수 없었다. 누구, 새요? 내 목소리도 물속으로 빠졌다. 대답 대신 종각 맞은편에 있는 작은 사당문이 삐걱 열렸다 닫혔다. 바람 때문이라고 치부하기엔 그 움직임이 너무 또렷했다. 마치 누군가가 안에서 나를 지켜보고 있는 것처럼. 나는 슬그머니 신발을 꿰었다. 마을 사당 뒤편에는 오래된 창고, 사람들은 안바라고 불렀다. 가 있었고 거기에는 재물바구니와 낡은 나무 도끼, 그리고 오래전 제사 때 쓰던 패가 보관되어 있었다. 어린 시절 나는 그곳에 들어가면 안 된다는 말을 귀에 박히도록 들었다. 안바는 물의 뒤쪽이다. 할머니는 늘 그렇게 말했다. 그러나 그날 나는 그 금기를 어겼다. 사당 뒤편 좁은 길을 돌 때 비 냄새가 더 짙어졌다. 숨을 들이마시면 목 안쪽이 축축해지는 느낌. 문턱은 젖어서 미끄러웠고 당기자마자 문이 가볍게 열렸다. 먼지도 곰팡이도 비에 젖어 눅눅하게 가라앉아 있었다. 나는 손끝으로 벽을 더듬다가 낡은 나무 상자를 하나 발견했다. 덮개는 반쯤 벌어져 있었고 그 사이로 얇은 나무패, 위패처럼 생긴 가 여러 장 겹쳐 보였다. 하나를 집어들자 손바닥에 차가운 감촉이 번졌다. 손톱으로 긁힌 자국 사이로 검은 먹이 번져 있었다. 나는 습관처럼 소리를 내어 읽었다. 물의 신부. 그 다음 글자가 내 목을 멎게 했다. 은하, 내 이름이었다. 내 이름이 물의 신부로 적혀 있었다. 그 순간 등 뒤에서 방울 소리가 났다. 또각, 또각, 빗속에서 길을 건너오는 소리. 나는 흠칫 돌아보았고 문 밖 어둠 속에 누군가의 그림자가 멈춰 서 있었다. 빛발 사이로 흔들린 젖은 노끈에 작은 꿩깃이 달려 있었다. 그것은 만신들이 굿판에서 쓰는 길 닦는 표식이었다. 누구세요? 내 목소리는 너무 얇았다. 대답 대신 비를 가르며 굵은 북소리가 다시 울렸다. 덩, 덕, 덩, 덕. 그 리듬은 양금 할매의 굿판에서만 들을 수 있는 산의 리듬이었다. 그리고 낮게 젖은 목소리가 들렸다. 은하야. 나는 목패를 쥔 손을 더 세게 말았다. 손바닥에 먹이 번져 검게 물었다. 그 순간 바닥 너머에서 물줄기가 툭 하고 솟구쳤다가 금세 사라졌다. 마치 마루 밑이 강과 닿아 있는 듯했다. 밖은 여전히 비 아는 숨조차 젖어드는 어둠. 나는 천천히 문턱을 넘어섰다. 창고의 문이 바깥바람에 맞아 바르르 떨릴 때 그림자는 문기둥에 손을 올렸다. 한 걸음 나가려던 내 발목을 실처럼 가는 목소리가 붙잡았다. 이름을 돌려줘! 나는 고개를 들었다. 그때 번개가 사너리를 긋고
창고 안에 잠깐의 낯을 들였다. 그 짧은 빛 속에서 나는 누군가의 얼굴을 보았다. 젖은 은빛 머리칼과 믿을 수 없을 만큼 슬픈 눈, 그리고 그 눈동자에 내 이름이 떠다녔다. 나는 숨을 들이마셨다. 숨속으로 물이 들어왔다. 창고 문이 세차게 닫히며 내 손에 나무패가 쩍 하고 갈라졌다. 갈라진 틈 사이로 번진 먹물은 마치 강줄기처럼 은하라는 두 글자를 두 동강 냈다. 문 밖에서 방울이 한 번 더 크게 울렸다. 그리고 양금 할매의 목소리가 정확히 내 이름을 불렀다. 물의 신부, 은하야. 강이 너를 찾는다. 밤새 이름들이 젖은 가을처럼 내 귀를 스쳤다. 내 이름, 누군가의 잊힌 이름, 그리고 강이 오래전에 삼킨 이름. 양금 할매의 북소리는 비의 가슴을 쪼개듯 산 쪽에서 내려왔다. 나는 젖은 고무신을 움켜쥐고 마을 끝 느티나무를 돌아 지리산으로 오르는 좁은 돌길에 발을 올렸다. 풀잎은 칼날처럼 젖어 있었고 논두렁 사이로 개구리 울음이 장단을 잡았다. 비 내리는 날에 산에 오르는 건 어른들이 말리던 일이었지만 오늘은 말릴 사람도 말릴 말도 물에 씻겨 내려가 버린 듯했다. 뒤따라갈게. 뒤에서 준호의 목소리가 낮게 떨어졌다. 그는 비옷 대신 검게 젖은 도포를 걸치고 있었다. 어깨에서 흘러내린 물이 손등을 타고 떨어졌다. 오지 마. 나는 고개를 저었다. 이건 내 이름의 일이라서. 그는 말없이 내 옆으로 걸음을 맞췄다. 비가 말 대신 등을 두드렸다. 양금 할매의 움막은 소나무 뿌리에 엉겨 붙어 있었다. 처마 끝마다 조그만 방울과 꽝깃이 매달려 있어 바람이 불 때마다 정막을 흘렸다. 문을 밀자 송진 냄새와 말린 쑥, 젖은 황토 냄새가 코끝을 스쳤다. 할매는 이미 상 위에 흰 배보자기를 펴고 있었다. 배 위에는 소금 한 줌, 검은 콩 7알, 물이 담긴 사기대접이 올라가 있었다. 방 한켠에는 사발에 꽂힌 붉은 실타래가 촛불빛을 먹고 음영을 만들었다. 왔구나, 물의 신부. 할매는 내 얼굴보다 먼저 내 이름의 그림자를 보듯 말했다. 그 말 하지 마세요. 내가 떨리는 목으로 답했다. 말을 피해도 물은 안 피해진다. 할매가 가만히 웃었다. 이 사이로 비바람 같은 바람소리가 새으몄다. 앉아라. 나는 상 앞에 마주 앉았다. 준호는 문가에 서서 방울들의 미세한 떨림을 바라봤다. 할매는 방울채를 들더니 내 이마 위로 물을 한 방울 떨어뜨렸다. 물은 뜨겁지도 차갑지도 않은데 몸속 어딘가로 곧장 스며드는 느낌이었다. 이 강, 저 강이 아니다. 할매가 불을 낮추며 중얼거렸다. 섬진강은 이름의 강이다. 여기선 씨앗도 이름으로 심고 빛도 이름으로 지고 약속도 이름으로 묶는다. 할매는 배보자기를 살짝 접어 그 사이에 붉은 실 한 가닥을 끼웠다. 20해 전 비가 산을 집어삼키려던 해였다. 다리가 3번 꺾이고 논이 2번 뒤집혔다. 그때 마을 어른들이 강에게 물었다. 무엇을 하면 멈추겠느냐? 강은 사람 소리를 닮아 답했지. 이름 하나를 내라. 할매의 방울이 천천히 울렸다. 덩, 덕, 덩, 덕. 그래서 이름을 내줬나요? 내가 삼킨 침이 굳어졌다. 내줬다. 근데 빌려준 거였다. 나는 고개를 들었다. 이름은 원래 주고받는 거다. 새를 불러올 때도, 아이를 세상에 붙들어 둘 때도, 영혼을 달랠 때도. 그날 밤 어른들이 강가에 모여 빈 이름 하나를 배보자기에 싸서 보냈다. 아직 세상에 없는 이름. 할매의 눈동자가 캄캄한 물처럼 깊어졌다. 그 이름이 은하였다. 준호가 문가에서 중얼거렸다. 할매가 그제야 그를 향해 눈짓했다. 그래, 은하. 그때는 없는 이름이었다. 그런데 세월이 돌고 없는 이름이 생겨났다. 내 뒷목이 싸늘해졌다. 할매는 내 얼굴을 읽듯이 천천히 말했다. 네가 강에서 건져 올려진 아이였다는 얘긴 들었느냐? 무슨? 내 말이 허공에 닿기도 전에 문 밖에서 바람이 후 하고 지나갔다. 촛불이 불꽃을 삼키듯 움찔했다.
준호가 비로 젖은 기침을 한 번 했다. 아버지가 말하셨다. 너네 고모가 너를 발에다 키웠다고. 고모는 나를 주워. 내 목소리가 부러졌다. 할매가 말을 받았다. 섬진강 말목에서 비 개인 날이면 떠내려오는 것들이 있다. 다듬이돌, 노끈, 몸박힌 장작. 가끔은 이름도. 내 고모는 새벽 안개 속에서 배보자기 하나를 건졌다. 그 안에 아이 그리고 젖은 나무패가 있었다. 물의 신부 은하. 그때는 아무도 믿지 않았다. 그냥 흰 종이에 장난처럼 적힌 글이라 여겼지. 그래서 너에게 그 이름을 붙였다. 은하. 방 안의 소리가 모두 멎은 듯했다. 내 귀에는 내 숨이 저 혼자 물에 젖는 소리만 남았다. 그러니까 내 혀가 더듬거렸다. 그날 강에 보낸 빈 이름이 나로 채워졌다는 말인가요? 강은 빈 그릇을 비워두지 않는다. 할매가 배 위에 콩을 하나 둘 집어 사발에 떨어뜨렸다. 또각. 누군가 그 이름을 입에 달고 살아오면 언젠가는 물이 부르러 온다. 빚은 빚주인을 찾아. 문득 내 몸을 타고 지나가는 눈길 하나를 느꼈다. 마을 좌상 이만섭이었다. 그는 언제 들어왔는지 문턱에 젖은 집신을 벗고 조용히 서 있었다. 그만하면 됐다. 그의 목소리는 젖은 돌처럼 낮았다. 그 애를 겁주지 말게. 할매가 방울을 내려놓으며 그를 보았다. 좌상께서 더 잘 알지 이 빚이 겁으로 없어지는가. 이만섭의 이마에 젖은 머리카락이 달라붙었다. 그는 내 쪽으로 눈을 돌리지 않은 채 말했다. 의식은 내가 준비하마. 강에게 사죄하고 제를 올리고 새 다리 제목을 띄우면 물은 물러갈 거야. 이름을 어떻게 할 텐가? 할매가 물었다. 이름은 내가 책임질 테니. 이만섭의 말끝이 비에 젖어 무겁게 가라앉았다. 그 말과 함께 병숙이 들이닥쳤다. 그녀는 허겁지겁 젖은 비녀를 추스르며 상 앞에 털썩 주저앉았다. 은하야. 그녀가 내 손을 잡았다. 손끝이 참외꽃처럼 차가웠다. 미안하다. 나는. 스무해. 전 급함을 안다. 나는 숨을 멈췄다. 그때 내 고모가 널 데리고 왔을 때 좌상. 그녀는 이만섭을 향해 고개를 들었다. 가 말했지? 이름을 돌려주자. 그런데 나는 그 말이 무서웠다. 아이를 강에 돌려보낸다는 게 무슨 뜻인지 너무 무서워서. 병숙의 눈가에 비와 눈물이 섞여 흘렀다. 그래서 이름을 감췄다. 패를 안배 숨기고 다른 패를 그 자리에 올렸다. 아무 이름도 아닌 이름으로. 누구의 이름이었습니까? 내 목이 놀라울 만큼 차분했다. 병숙이 떨리는 입술을 깨물었다. 연주. 연주? 나는 어젯밤 내 귀에 헐떡이며 속삭이던 친구의 얼굴을 떠올렸다. 좌상이 쓴 이름이 연주였어. 병숙이 흐느꼈다. 좌상네의 작은 아기, 아직 세상에 얼굴도 못 보인 아이의 이름을 빈 이름이라며 나는 그게 틀렸다고 생각했다. 그래서 바꿨다. 내 패로. 방 안의 공기가 순간 꺼졌다가 다시 켜지는 듯 했다. 준호가 한 발 앞으로 나섰다. 그의 눈빛이 내가 알던 강희빛과 달랐다. 어머니, 왜 우리 집의 이름을, 왜 그녀의 이름으로 대신. 살리고 싶었어. 병숙이 거의 비명처럼 내질렀다. 우리의 피를 아무것도 모르는 아기의 이름을 강에 던지고 싶지 않았어. 그래서 강에서 건져 올려진 이름을 강에게 돌려주자고. 그게 옳다고 나는. 이름을 바꿔치게 한 죄는 무리한다. 할매가 낮게 말했다. 이만섭의 어깨선이 무너졌다. 그는 끝내 내 얼굴을 보지 못한 채 고개를 숙였다. 내 잘못이다. 내가 겁을 냈다. 연주의 이름을 내 손으로 적어놓고도 나는 내 피를 강에게 내줄 용기가 없었다. 그의 목소리는 돌다리 밑으로 빠지는 물살처럼 떨렸다. 그래서 병숙의 말에 기대, 널 숨겼다. 나는 그들의 고백이 내 살갗을 스치고 지나가게 내버려 두었다. 고백은 누구의 편도 아니었고 나를 위해서도
나를 파기 위해서도 아니었다. 그냥 비처럼 떨어져 쌓였다. 할매가 방울을 들어 올렸다. 이 이름의 빚은 내일까지다. 내일? 준호가 되물었다. 다리가 3번 잠기고 해가 한 번이라도 숨으면 넷째 밤에 물이 사람만큼 올라선다. 그때 이름을 달래지 못하면 물은 임의로 셋을 데려간다. 다리마루에서, 사당 앞에서, 그리고 집 문지방에서. 할매의 눈이 불빛을 머금었다. 오늘 밤 안에 이름을 제자리에 돌려놔야 한다. 어떻게? 내가 물었다. 할매가 붉은 실타래를 들어 내 손목에 감았다. 실은 젖어 있었지만 내 맥박을 한 가닥씩 새겨두려는 듯 끈질겼다. 네가 택해라. 약혼고름을 풀어강에 띄어 너의 이름에서 신부를 덜어내는 길. 아니면 강이 신부가 되어 새 다리의 첫 마루가 되는 길. 사람의 혼이 아니라 사람의 약속으로. 네 숨으로, 네 걸음으로, 네 말로. 물은 피를 원하지 않는다. 물은 지켜진 말을 원한다. 둘 중 하나만. 너는 사람이고 강도 세상에 있는 존재다. 세상은 하나의 길을 고르게 만든다. 준호가 문가를 꽉 잡았다. 나무가 그의 손끝에서 삐걱 소리를 냈다. 은하야, 우리가 강에서 결혼식을 치르자. 그의 목소리가 떨렸지만 분명했다. 사람들 앞에서가 아니라 물 앞에서. 그러면 강도 신부를 받은 셈이고 넌 나의 신부다. 둘 다 만족할 수 있어. 할매가 눈을 가늘게 떴다. 강은 새는 약속을 싫어한다. 둘을 하나로 말하는 걸 물은 가끔 속임이라 부른다. 속임이 아니야. 준호가 한 발 다가섰다. 난 내 걸 거야. 내 배, 내 그물, 내 손. 다리 첫 마루를 내가 올릴게. 그러니 은하의 이름을 놓아줘. 할매는 대답 대신 내 손목의 실을 가만히 어루만졌다. 그리고 사기 대접의 물을 바닥에 아주 조금 흘렸다. 흘러나온 물은 놀랍게도 바닥 틈을 타고 어디론가 사라졌다. 움집 밑 어디쯤 보이지 않는 물길이 있는 듯했다. 강은 듣는다. 할매가 낮게 운을 뗐다. 그런데 강이 더 듣고 싶어 하는 건 그 어미의 말이다. 병숙이 움찔했다. 할매는 그녀를 향해 방울을 기울였다. 네가 묶은 실, 네가 풀어라. 병숙의 두 손이 내 손목 윗실을 더듬었다. 실의 끝은 어디선가 이미 매듭이 난 채 젖어 있었다. 그녀가 그 매듭을 잡아당기자 방울들이 일제히 아주 작은 소리를 냈다. 그 소리는 울음 같기도 안도의 숨 같기도 했다. 미안하다. 병숙이 매듭을 풀며 속삭였다. 내가 너를 숨겼다. 이제 네가 너를 찾을 수 있게. 그 순간 움막의 문이 세차게 열렸다. 연주가 창백한 얼굴로 문턱을 넘어섰다. 그녀의 치맛다는 무릎 위까지 젖어 있었고 눈동자는 밤새 울다 말린 듯 부어 있었다. 은하야. 그녀가 입술을 깨물었다. 강이 다리를 또 먹고 있어. 3번째야. 이만섭이 뛰쳐나갔다. 준호도 그 뒤를 이었다. 연주는 내 손을 붙잡았다. 그리고 안배서 하나가 더 나왔어. 뭐가? 그녀는 떨리는 손으로 젖은 품에서 나무패 하나를 꺼냈다. 먹이 반쯤 씻겨나간 패에는 흐릿한 글씨가 남아 있었다. 물에 신부 연주의 손이 내 손 위에서 굳었다. 이건 내 이름이었어. 그녀가 구겨진 목소리로 말했다. 20해 전 좌상이 적었던 그 이름. 병숙 어머니가 바꾼 줄 알았는데 2개였어. 은하 그리고 연주. 강은 둘 다 안다. 바깥에서 번개가 사너리를 찢었다. 그리고 곧이어 사람의 비명과 나무 부러지는 소리가 몰려왔다. 움막이 바람에서 흔들렸다. 할매가 방울을 세게 쳤다. 덩. 시간이 없다. 할매의 목소리가 날카로워졌다. 은하, 연주, 둘 다 온다. 강은 이름을 고르지 않는다. 사람이 고른다. 나는 자리에서 일어섰다. 내 손목의 붉은 실이 촛불빛을 받아 피처럼 반짝였다. 병숙은 바닥에 주저앉아 눈을 감았다. 준호의 목소리가 멀리서 들렸다. 다리, 사람 빠진다.
나는 연주의 눈을 똑바로 보았다. 그녀의 속눈썹에 빗물이 매달렸다. 같이 가. 내가 말했다. 우린 우리 이름을 우리가 데리고 가자. 우리가 문턱을 넘는 순간 바람이 움막의 불을 한꺼번에 꺼버렸다. 어둠 속에서 할매의 방울이 마지막으로 울렸다. 은하야, 강은 하나의 말을 기다린다. 너의 말인지 너희 둘의 말인지 오늘 밤 결정을 내려라. 새벽이 오기 전에. 우리가 산길로 뛰어내려갈 때 강가에서 장정들의 횃불이 하나 둘씩 꺼져갔다. 검은 물은 다리마루를 덮치며 사람의 발목을 빨아들였다. 그리고 그 소용돌이의 한가운데서 준호가 미끄러져 허리까지 잠기며 내 이름을 불렀다. 나는 본능처럼 다리 위 난간을 넘어섰다. 그리고 내 손목의 붉은 실을 이를 악물고 끊었다. 실의 붉은 조각이 빗물에 섞여 소용돌이로 빨려 들어갔다. 바로 그때 산 위 어딘가에서 호랑이 울음 같은 낮고 깊은 소리가 울렸다. 강이 숨을 들이마셨다. 물이 허리를 세워 바로 앞까지 다가왔을 때 나는 처음으로 강의 숨 냄새를 맡았다. 젖은 돌, 오래된 약속, 아직 말하지 않은 말의 냄새. 다리 위에서 준호가 미끄러지며 물속으로 반쯤 잠겼다. 나는 난간을 타고 내려가 그의 손목을 잡았다. 비가 눈을 때리고 물이 발목을 잡아 끌었다. 연주가 뒤에서 내 허리를 감싸 잡아당겼다. 은하, 손 놓지 마. 그때였다. 사너리에서 다시 한번 낮고 긴 울음이 울렸다. 호랑이의 목소리처럼, 그러나 어딘가 사람의 낮잠 같은 온기가 섞인 소리. 물이 그 소리에 맞춰 잠깐, 아주 잠깐 멈칫했다. 나는 그 틈에 준호를 끌어당겼다. 그의 몸은 젖은 나무처럼 무거웠지만 팔 안에서 확실히 살아있었다. 사람들이 다리 위로 몰려와 줄을 던졌다. 이만섭이 앞장서서 물가에 밧줄을 받고 장정들이 한 번, 두 번, 세 번 고삐처럼 당겼다. 그 사이 나는 끊어냈던 붉은 실을 주워들었다. 실은 내 손바닥에서 피처럼 젖어 무게를 가졌다. 이름을 묶으려면 먼저 풀어야 한다. 양금 할매의 말이 귓속에서 울렸다. 연주야. 내가 숨을 몰아쉬며 말했다. 내 이름 아직 네가 갖고 있지? 연주가 고개를 끄덕였다. 젖은 속눈썹 사이로 작은 불빛처럼 고집이 반짝였다. 그럼 빌려줘. 오늘 밤 둘이서 같은 문장을 말하자. 강이 기다리는 하나의 말. 무슨 말인데? 나는 다리 기둥에 붉은 실을 매며 속삭였다. 우리 이름은 사람에게 속하고 약속은 말에 속한다. 우리는 다리 난간 한가운데 섰다. 물은 여전히 욕설처럼 쏟아졌지만 그 욕설의 어미가 조금쯤 부드러워진 것 같았다. 양금 할매가 강가에 도착해 북을 세차게 울렸다. 덩, 덕, 덩, 덕. 병숙은 맨발로 물가까지 나와 내 앞에 무릎을 꿇었다. 은하야, 잘못은 내 것이야. 내 매듭으로 너를 묶어 내 손으로 풀겠다. 그녀는 떨리는 손으로 내 손등을 덮었다. 좌상! 누군가 외쳤다. 사람들이 비켜서자 이만섭이 다리 첫 마루로 한 장의 널판을 내밀었다. 아직 못도 구멍도 나지 않은 새로운 나무. 그는 허리춤에서 오랜 인장칼을 꺼냈다. 강에게 돌려줄 이름은 내 것이다. 안 됩니다. 병숙이 벌떡 일어섰다. 그런 식의 속죄는 속죄가 아니다. 이만섭이 조용히 말했다. 보증이다. 내가 틀린 방법으로 이름을 돌리려 했으니 이제부터는 옳은 방법으로 말을 지키겠다. 그는 널판 앞쪽에 약속이란 두 글자를 깊게 새겼다. 비는 그 글자 골을 타고 흘렀다. 양금 할매가 상을 차렸다. 소금, 검은 콩 7알, 물 1사발, 그리고 붉은 실. 할매가 내 손과 연주의 손을 잡아 실로 한 번만 느슨이치 엮었다. 매듭이 아니다. 길이다. 그녀가 말했다. 오늘은 묶는 날이 아니라 잇는 날이다. 우리는 서로의 손등 위로 젖은 실의 온기를 느꼈다. 그때 다리 아래의 물 한 개가 한층 짙어지더니 흰 무명자락이 다시 한번 물결 위로 올랐다. 번개가 멀리서 허공을 가를 때 나는 그 무명 속 얼굴을 보았다.
수척하지만 선명한 이마선, 검은 눈동자 속에 흘러가는 하늘, 은빛 같은 젖은 머리칼. 어젯밤 안배서 본 그 눈이었다. 그 입술이 소리 없이 움직였다. 돌려줘. 나는 그 입모양이 가리키는 것이 이름만이 아니라는 것을 그때 알았다. 돌려줘 우리의 말, 돌려줘 이 마을의 숨, 돌려줘 사람의 신부가 아닌 말의 신부라는 자리. 양금 할매가 북을 멈추고 방울을 들었다. 방울은 아주 미세하게 한 번만 울었다. 은하, 나는 연주와 눈을 맞추었다. 그리고 둘이서 동시에 말했다. 우리 이름은 우리가 지닌다. 강에게는 우리의 말, 약속을 바친다. 숨이 강으로 들어갔다. 말이 물에 젖었다. 방울이 크게 울었다. 바로 그 순간 바람이 방향을 바꾸었다. 산에서 골짜기로, 골짜기에서 강으로, 강에서 다시 다리마루로. 비가 여전한데 소리가 달라졌다. 천번의 반을 갔던 빗소리가 천천히 가벼운 천을 쓰다듬는 소리로 바뀌었다. 사람들의 어깨가 동시에 내려앉았다. 양금 할매가 내 손에서 붉은 실을 살짝 들어 올렸다. 느슨한 실이 스스로 풀리듯 미끄러져 내려와 다리 앞쪽 널판 위에 매달렸다. 실 끝이 약속이라는 글자, 골에 걸리며 멈췄다. 준호가 젖은 숨을 몰아쉬며 내 곁으로 왔다. 눈가에 비와 눈물이 구분 없이 빛났다. 은하, 괜찮아. 내가 웃었다. 이제 우리가 말해야 할 것만 남았어. 이만섭이 널판을 물 위로 내렸다. 장정들이 양쪽에서 받쳐들고 세 줄로 묶었다. 널판은 비에 젖었지만 가라앉지 않았다. 대신 미세한 리듬을 타고 위아래로 숨을 쉬듯 흔들렸다. 양금 할매가 사발의 물을 널판 위에 천천히 뿌렸다. 사람의 혼이 아닌 사람의 말로 시작하는 다리. 그녀의 목소리는 낮았고 강은 그 말을 들었다. 병숙이 앞으로 나섰다. 그녀는 두 손으로 사발을 붙들고 내게 머리를 숙였다. 내가 매듭을 잘못 묶었다. 이제부터는 네가 말해라. 무엇을, 어떻게, 누구와 함께 건널지. 나는 연주의 손을 더 꽉 잡았다. 그리고 다리 첫 널판 위에 발을 올렸다. 맨발이 젖은 나무의 결을 읽었다. 나무는 생각보다 따뜻했다. 나는 물의 신부가 아니다. 내가 말했다. 나는 말의 신부다. 장마 때마다 다리에 첫 널판을 열고 닫는 사람, 약속을 확인하는 사람, 이름을 지키는 사람, 나와 연주, 둘이서 해마다. 연주가 고개를 끄덕였다. 우리 둘의 이름은 여기 남겨두지 않겠다. 강에 던지지도 않겠다. 대신 약속을 던진다. 다리가 3번 잠기면 넷째 밤 전에 첫 널판을 다시 깐다. 물을 거슬러가며 서로 손을 잡고. 양금 할매가 미소 지었다. 그 미소는 오래전부터 알고 있던 길을 사람들에게 다시 알려주는 이의 것이었다. 그래, 강은 피를 묻지 않는다. 지켜진 말을 기억한다. 그녀가 방울을 크게 울렸다. 덩, 사람들이 헉 하고 숨을 들이마셨다. 물이 마치 누군가의 어깨처럼 둥글게 내려앉았다. 소용돌이의 심장이 느려졌다. 다리를 물어뜯던 검은 혀가 한 치씩 물러섰다. 어둠이 한 겹 거치자 강의 숨골이 보였다. 돌과 돌 사이 오래된 물살의 길. 그때 무명자락의 형상이 마지막으로 빛 속에 섰다. 그녀는 내게 아주 어린 웃음을 보여주었다. 그러고는 사라졌다. 물은 그녀의 발자국을 지우지 않았다. 대신 거기 작은 소용돌이를 남겨놓았다. 눈을 감고 귀를 기울이면 그 작은 소용돌이가 내 이름을 부르는 것 같았다. 이제는 부르고 돌려주는 목소리로. 새벽이 가까워졌다. 비는 여전히 내렸지만 멈출 것처럼 내렸다. 사람들은 횃불을 다시 켰고 장정들은 널판을 2번째, 3번째 얹었다. 이만섭은 약속 뒤에 지킴이라는 글자를 더 깊게 새겼다. 글자 사이로 빗물이 지나가며 작은 실개천을 만들었다. 병숙은 그 물길에 머리를 조아렸다. 준호가 내 옆에서 낮게 물었다. 그럼 우리 혼례는? 나는 웃으며 고개를 들어 비 내리는 산허리를 보았다.
장마가 끝나면 집안 마당에서 사람들 앞에서 하자. 하지만 매해 장마 첫날 물 앞에서도 하자. 신랑과 신부로가 아니라 다리의 지킴이로. 둘이서 같은 문장을 반복하는 예식. 준호의 눈이 젖었다. 그 문장 오늘 들려줄래? 나는 고개를 끄덕였다. 그리고 그 문장을 다시 말했다. 우리 이름은 우리가 지킨다. 강에는 우리의 약속을 바친다. 그 문장이 물 위로 놓이자 강은 조용히 숨을 내쉬었다. 그 숨이 산을 스치고 마을 지붕을 지나 종각에 닿았다. 장마 내내 스스로 울리던 종이 마지막으로 한 번 울렸다. 탁. 그리고 멎었다. 장마가 끝났다고 아무도 쉽게 말하지 않았다. 사람들은 그저 다음날 아침 다리로 걸어 나왔다. 첫 널판은 밤사이 더 단단해졌고 두 번째, 세 번째 널판 역시 제자리를 지켰다. 물은 다리 밑을 지나며 새로 깎은 돌처럼 맑은 소리를 냈다. 나는 연주와 함께 널판 앞에 섰다. 붉은 실은 매듭 없이 두 손 사이를 지나 다시 약속의 글자, 골에 걸렸다. 양금 할매가 고개를 끄덕였다. 이제 안다. 네가 누구인지, 네가 무엇을 하는지. 강도 안다. 병숙이 살며시 내 손을 잡았다. 은하야. 네. 나는 올해 장마가 오기 전에 안발을 열고 오래된 패드를 다 씻겠다. 남은 이름은 남의 것이든 없는 것이든 모두 이름의 자리로 돌려놓겠다. 나는 그녀의 손을 세게 잡았다. 같이 해요. 그녀가 울음을 삼키며 웃었다. 그래, 같이 하자. 그날 해질녘 우리는 다리 첫 널판 위에 얇은 구리판을 박았다. 말의 신부, 천마루라는 글자와 함께. 사람들은 그 표식을 허리말이라고 불렀다. 강의 허리와 사람의 말이 만나는 자리라는 뜻으로. 그리고 약속대로 매년 장마 첫날 아침 우리는 맨발로 널판 위에 섰다. 연주와 나는 같은 문장을 말했다. 사람들은 뒤에서 조용히 그 문장을 따라했다. 어떤 해에는 비가 일찍 멈추었고 어떤 해에는 사흘을 더 내렸다. 어떤 해에는 종이 전혀 울리지 않았고 또 어떤 해에는 딱 한 번 울었다. 하지만 그 모든 해에 강은 이름을 데려가지 않았다. 대신 말들을 잘 받아 적었다. 마지막 밤 나는 혼자 종각 앞에 섰다. 물안개가 낮게 깔리고 감나무 잎들이 비에 젖어 반짝였다. 어젯밤 보았던 무명자락은 더 이상 보이지 않았다. 대신 종각 밑에 물이 아주 잠깐 뒤집혔다. 그 속에서 낯익은 얼굴이 잠깐 스쳤다. 아마도 없어진 이름들, 혹은 아직 오지 않은 이름들. 나는 조용히 고개를 숙였다. 돌려줘서 고마워. 어디선가 아주 멀리서, 아주 가까이에서 대답이 들린 것 같았다. 지켜줘서 고맙다. 비가 멈췄다. 그리고 그해 가을 첫 서리가 내린 새벽에 종이 한 번 더 울렸다. 아무도 줄을 잡아당기지 않았는데도. 사람들은 고개를 들어 서로의 얼굴을 보았다. 나는 다리 쪽을 향해 걸었다. 첫 널판 위에 작게 새겨진 글킴 하나가 눈에 들어왔다. 비에 젖지 않은 글씨. 내년에도 같은 말로